มื้อนี้ขี่รถผ่านเฮือนพี่อาย บ่เห็นคน พี่ขี่จักรยานเล่นไสน้อ นี่ล่ะบ่เขาเอิ้นบ่เห็นหน้า เห็นบ้านก็ยังดี พี่น้อง มื้อนี้หล้าพามายามครับ มายามย่าน้องอาอาย พี่น้องเห็นบ่ครับ ช่างกำลังติดแอร์ห้องอีหล้านะครับ ตอนนี้นะครับ ช่างกำลังติดแอร์นะครับ นี่นะครับพี่น้อง นี่นะครับ บริเวณเฮือนด้านนอก พี่น้อง เฮือนงามอยู่เด้ครับ ครับ พามายาม พอดีมาเห็นช่างติดแอร์นะครับ อันนี้รถช่างพี่น้อง เพิ่นมาติดแอร์ให้ห้องอีหล้านะครับ ตอนนั้นนะครับ ช่างเพิ่นกำลังเฮ็ดอยู่นะครับ ตอนนี้นะครับ สั่งแอร์มาให้อีหล้าพี่น้อง บริเวณหน้าบ้านพี่น้องงามอยู่เด้ครับ เบิ่งหล้าใส่เบิ่งบริเวณหน้าบ้านนะครับ เนี่ยพี่น้อง บ้านหลังงามเนาะนะครับ หน้าบ้านสวยนะครับ พี่น้อง ว่ารถช่างกำลังติดแอร์ให้อีหล้าอาอายนะครับ แต่งตัวโพดโพดอก ยันตะบ่สวย ปู่มาหานั่น ปู่มากินแต่มีหยังให้ปู่กินแน่ เอาคือว่าจังซั่น ปู่มาหาฮอดบ้านฮอดซอง เป็นหยังคือสิ มันไปครัวปู่คือหาให้กินอยู่ ต้มหัวปลาปู่ก็หาให้กินแต่ละสี่จานสี่ถ้วยสี่ชามพุ้น ฮะ บัดปู่มาหาอยู่บ้านเป็นหยัง คือสิบ่หาหยังให้ปู่กิน ปู่ถามมันกันนะ ให้สอบถามความรู้สึกในใจแน่ เป็นจังใดก็หญิง เป็นจังซี่ล่ะจ้ะ ติ ก่อนลำได้น่ะแม่นบ่ ได้ละจ้า ปาดมาเก่งแฮงแท้หลานสาวน่ะ แต่ว่า ต้องใส่ลงกว่านี้ หรือเปล่า บ่แม่นจ้ะ เป็นจังใด ส่งอีหยัง เอื้อน แม่น มีลูกเล่นหลายกว่านี้ แม่นจ้ะ เฮ้ย ก็เก่งปานนี้หลานสาวอีหล้าก็ได้เนาะ โพดโพเนาะ ทอง อีหล้าบ่กินข้าวบ่ลูก ยังบ่ทันได้อยาก จังซั่นอยาก ติ บ่มีแนวให้ปู่กินดีๆบ่ เอ้า บ่ได้ตนผู้เฒ่านี่บ่ เอาคือว่าซั่น บ่ฮักปู่บ่ เออ จำไว้เด้อ ปู่ก็สิบ่ฮักเด้อ ฮักจ้า ฮักติ บ่มีแนวอยู่แนวกินให้ มาหาฮอดบ้านฮอดซองก็บ่ได้กินหยังจักแนว มื้อหน้าอย่าลืมเด้อ แต่ว่าทุเรียนบ่ทันได้นี่เด้อ ปีหน้าเด้อ ทุเรียนเด้อ เพราะว่าสัญญากันไว้แล้วเด้ ตั้งแต่ฤดูกาลปลายฤดูกาลก็บ่ได้กินนำเขา ทุเรียนน่ะ เอาไปเทิงเวทีลืมซ้ำเขากินซ้ำแม่นบ่ มื้อปิดวงน่ะ เอ้ย โพดโพซะ เอาไปกินข้าวไปลาไป ค่ะ ไปกินยา บ่แม่นเลี้ยงแต่ยำแต่หยัง มีมาลัยติดสอยห้อยตามให้ตลอด ทั้งสองแม่เลยนะครับ ทั้งแม่อ้อย ทั้งแม่ป้อยเนาะ ย่าเนาะ ให้ตลอดนะครับ ให้ร่ำๆรวยๆเด้อ แม่เต้ จิราพร แม่เต้อยากได้ แม่เต้ก็ตลอด ตลอด แม่อ้อย แม่พลอย แม่ๆทุกแม่เด้อครับ จ้า ที่เลี้ยงลูก ที่ตุ้มลูกตุ้มเต้า เอ่ยรายชื่อบ่เบิดก็จะว่าผู้ใดแน่ มันหลายคนเนาะแม่เนาะ แม่เตือนใจ แม่สังเวียน แม่อีหยังแน่ล่ะเหรอ โอ้ย หลาย คือจำบ่ได้ จำบ่ได้ อีแม่พวงก็เอาของมาฝากตลอดเด้อครับ แม่พวงครั้งที่แล้วก็อินทผลัม บัดนี้ลาวก็เอาหมากกอมา เพิ่นอยู่บึงกาฬ รู้สึกว่าสวนน้องสาวเพิ่นมีสวนอินทผลัมอยู่บึงกาฬนะครับ บ้านฮักบอสน้อยมื้อนี้ โอ้ย เออ พ่อบีบอส พ่อบีบอส มื้อนี้แม่กบเนาะ แม่กบ บ้านฮักบอสน้อย อันนั้นให้ลูกให้เต้าดี เออ ดีคัก ยังว่ายอมรับอยู่ ได้ก็บ่ถิ่มลูกบ่ถิ่มเต้า เนาะ ฮัก ฮักก็ฮัก ฮัก แพง ขอบคุณในความฮักความแพงเนาะ จ้ะ ย่าเนาะ ขอให้เจริญรุ่งเรืองทุกท่าน โอ้ย สนุก บ้านฮักแพรวธิดา บ้านฮัก จ้ะ ต่างๆนะครับ แม่น ที่เคยให้มาลัยหน้าเวทีนะครับ ขอบคุณหลายๆพี่น้อง